우리 집은 맞벌이 부부. 당시 우리 딸이 생후 7개월이었는데 처제가 대신 딸을 봐주러 우리 집에 왔었어. 이 녀석 7개월 치고는 움직임이 너무 활발했다. 하루 종일 방방 뛰어다녀서 바닥에 소음방지 매트를 깔아야겠다고 생각하고 있었는데 그런데 하필 처제랑 아이가 둘이 있을 때 일이 터짐? 처제가 아차 싶었다는데 아랫집 총각이 빡친 얼굴로 올라왔더라. 저기요, 너무 시끄러워서 좀 조용히 해주시면 좋겠습니다. 어우, 너무 죄송합니다. 혹시 피해 많이 가셨을까요? 우리 부부는 그날 처제한테 얘기 듣고 바로 아랫집 찾아가 정식으로 사과하고 매트까지 깔았어. 근데 그때부터 이 총각 엘리베이터에서 우리랑 마주칠 때마다 이상한 반응을 보임. 아파트 엘베에서 우리 세 가족 만나면 움찔하고 애기가 웃으면 당황하고 나랑 눈 마주치면 정색하더라. 그러던 며칠 후 퇴근하는데 아파트 입구에서 총각이 나를 기다리고 있음. 형님, 잠시만요. 저 드릴 말씀이 있습니다. 갑자기 명함을 내밀더라. 나름 이름 있는 회사 다니고 지금 살고 있는 집도 부모님한테 징계받아서 자가라고. 그리고 진지한 눈빛으로 말했다. 혹시 처제분 소개해 주실 수 있으실까요? 아무튼 다음 주에 둘이 저녁 먹기로 했다는데 처제 반응이 애매한 것 같다. 이거 어떻게 되려나? 재미있었으면 구독과 좋아요. 다음에도 더 재미있는 얘기 가져올게.